너 나랑 밥 먹을래서 나랑 사귀어. 아무것도 안 할래. 너 나랑 키스하고 싶지, 지금? 아, 쑥쑥한다. 내가 세상에서 제일 좋아하는 게 두 개가 있는데. 한 개는 무대고, 한 개는 더. 난 오직 너만 좋아해. 아, 어떻게 했지, 진짜? 사랑해. 나 탈락! 잘할 것 같아, 성훈이는 잘. 내가 남자 좋아한다는 얘기 들은 적 있지? 탈락! 내가 남자 좋아한다는 소문이 과연 소문일까? 오케이. 절아, 나도 그 소문 엄청 많아. 정말 상처뿐인 승리였지만.